안녕하세요, K맨입니다. 덥습니다 오늘. 이 뭐하는 진짜 덥네요. 오늘은 복날입니다. 제가 오늘 복날을 맞이해서 특별한 음식을 만들겠습니다. 그 음식은 통삼겹 진흙구이. 통삼겹 진흙구이를 한번 만들어 보겠습니다. 자, 일단 진흙구이니까 흙부터 파겠습니다. 자, 가시죠. 자, 우선 진흙구이에 쓸 흙을 파보겠습니다. 자, 흙은 이 정도면 됐고요. 자, 접착력을 좀 강화시키기 위해서 여기다 좀 건초를 좀 넣겠습니다. 나머지는 버리고, 자, 골고루 섞겠습니다. 자, 섞은 다음에 물을 부어줍니다. 물이 진흙이 걸쭉하면 안 돼요. 네, 이제 반죽은 이 정도면 됐고요. 고기를 준비하겠습니다. 자, 가시죠. 재료는 간단합니다. 자, 우선 돼지고기. 자, 핏물을 뺐고요. 돼지고기랑 대파와 알루미늄 포일입니다. 돼지고기 너무 크니까 자, 자르겠습니다. 자, 돼지고기 자르고 대파를 자릅니다. 이 파가 잡내도 잡아주고 익었을 때 단맛이 나는 게 좋더라고요. 향이 잘 배게 파를 갈라줍니다. 우선 알루미늄 호일을 피고요. 호일을 피고 파를 넣고요. 밑에 깔고 위에 돼지고기 사이에 파도 하나 껴놓고 돼지고기. 자, 이렇게 파를 듬뿍 넣고 말아줍니다. 오호. 자, 네. 다 만들었고요. 자, 여기다가 진흙을 발라보겠습니다. 가시죠. 자, 이제 고기에다가 진흙을 발라보겠습니다. 반죽이 아주 잘 됐습니다. 꽉꽉 눌러야 돼, 꽉꽉. 오늘 진짜 덥네요. 자, 진흙은 다 발랐고요. 자, 이 진흙이 떨어나가지 않도록 한 번 더 보강 작업을 하겠습니다. 이거는 예전에 고기를 구워 먹고 버리지 않고 제가 보관해놓은 불판입니다. 못 쓰는 불판을 모양을 잡아줘서 여기다가 올려줍니다. 이렇게 하면 나중에 떨어져 나가지 않겠죠? 자, 이제 모양을 다 만들었고요. 자, 이제 화덕에 장작불을 지피겠습니다. 야, 오늘 더운데 큰일 났네. 네, 불이 아주 잘 붙었고요. 자, 이제 고기를 한번 넣어 보겠습니다. 자리를 만들어서 넣겠습니다. 자, 고기를 넣겠습니다. 자, 넣고 장작을 위에도 올려야 됩니다. 이거를 위에도 위아래 골고루. 네, 이제 고기까지 다 넣고요. 이따가 한 1시간 있다가 한번 와서 꺼내 보겠습니다. 덥습니다 오늘. 이 뭐하는 짓인지 진짜 덥네요. 네, 이제 1시간이 지났고요. 불도 사그라들었으니까 한번 꺼내 보겠습니다. 뜨거. 어떻게 끓였지? 뜨거.
간신히 꺼냈고요. 자, 한번 들어가서 개봉해 보겠습니다. 뜨거. 자, 가시죠. 뜨거. 네, 다 됐고요. 한번 뜯어보겠습니다. 뜨거. 냄새가 좋네요. 케이준이에요. 우와. 대박. 하나도 안 탔어. 자, 먹어볼까? 냄새는 진짜 쎄. 와. 기가 막히네. 이렇겠지. 우와. 완전 잘 익었어. 완전 잘 익었어. 우와. 이거 보세요. 우와. 자, 맛이 어때? 자, 우와. 잘 익었습니다. 성공! 한국입니다. 정말 맛있습니다. 와. 어떤 거 있어요? 아빠가 먹어. 여보. 와, 진짜 맛있다. 우와. 네, 이상 K맨이었습니다.